ఈరోజు మనం ఇంట్లో తయారు చేసిన అల్లం వెల్లుల్లి పేస్ట్‌ని ఫ్రిడ్జ్ లేకుండా ఫ్రెష్‌గా ఎలా స్టోర్ చేయాలో చూద్దాం. ముందుగా పేస్ట్ ఎలా చేయాలో చూద్దాం. ఇది కూడా తెలియని వాళ్ళు ఉంటారా అంటే బ్యాచిలర్స్ ఎవరో తెలియని వాళ్ళు ఉంటారు కదా! వాళ్ళ కోసం అయితే చెప్తున్నాను. ఈక్వల్ రేషియోస్‌లో కొన్ని అల్లం వెల్లుల్లిని తీసుకొని మిక్సర్ జార్‌లో వేసుకొని 2 స్పూన్స్ ఆఫ్ సాల్ట్ యాడ్ చేసి ఈ కన్సిస్టెన్సీలో వచ్చేంత వరకు రుబ్బుకోవాలి. ఈ పేస్ట్‌లో 2 నిమ్మకాయలు తీసుకొని ఆ రసంనైతే యాడ్ చేసేయాలి. నిమ్మకాయ రసం వేసినట్లయితే పేస్ట్ రంగు మారకుండా ఉంటుంది. అలాగే ఎక్కువ రోజులు ఫ్రెష్‌గా ఉంటుంది. ఇప్పుడు ఒక ఎయిర్ టైట్ బాక్స్‌లో పెట్టుకొని స్టోర్ చేసుకోవడమే. 6 మంత్స్ వరకి హ్యాపీగా మనం యూజ్ చేసుకోవచ్చు. ఈ వీడియో మీకు నచ్చినట్లయితే అలాగే మీకు యూజ్‌ఫుల్ అనిపిస్తే ఈ వీడియోని అయితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. బాయ్ బాయ్. హోప్ యూ లైక్ దిస్ వీడియో.